హాయ్ అండి, ఈరోజు మనం అందరికీ తెలిసినదే లెమన్ రైస్ ఎలానో నేర్చుకుందాం. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్: వేరుశనగ పప్పు నేను ఇలా ఫ్రై చేసి పెట్టాను, ఉద్దిపప్పు, పచ్చెనగపప్పు అండ్ పచ్చిమిర్చి కట్ చేసి పెట్టాను, కరివేపాకు, ఆవాలు, టమాటో ఒక చిన్నది మాత్రమే, లెమన్ 3 తీసుకున్నాను, స్క్వీజ్ చేసి పెట్టాను, అల్లము ఇలా ఊరికే జస్ట్ చిన్న రోల్లో క్రష్ చేసి పెట్టాను, పసుపు, ఇంగువ అండ్ సాల్ట్. ఇవి దీనికి కావాల్సిన పదార్థాలు. రైస్ను పొడి పొడిగా ఉడికించి పెట్టుకోవాలి. ప్రాసెస్లోకి వెళ్దాం. ఆయిల్ హీట్ ఎక్కిన తర్వాత ఇప్పుడు మనము ఇందులో ఉద్దిపప్పు, శనగపప్పు ఈ రెండు కొద్దిగా టైం పడుతుంది కాబట్టి ముందుగా వేసేసుకుందాం. ఇవి కొంచెం గోల్డెన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. ఇప్పుడు మన ఉద్దిపప్పు అండ్ పచ్చెనగపప్పు నీట్గా రెడ్ కలర్లోకి వచ్చేసింది కదా. ఇందులో మనం ఏం చేద్దామంటే పచ్చిమిర్చి, అల్లం క్రష్ చేసి పెట్టుకున్నది కొద్దిగా యాడ్ చేసి వీటిని కూడా మంచి కలర్ వచ్చే వరకు వేయించుకోవాలి. ఇంగువని కూడా ఈ ఆయిల్లో వేసేద్దాం. కరివేపాకు అండ్ టమాటో ముక్కలు, పసుపు ఇవన్నీ వేసేసి నీట్గా కొద్దిగా ఫ్రై అయ్యే వరకు వేసేస్తున్నాం. ఇది బాగా ఫ్రై అయిపోవాలి, టమాటా మెత్తబడిపోవాలి. మనం ఇప్పుడు ఇందులో నిమ్మకాయ రసం యాడ్ చేసాము. సారీ అండి, మిస్టేక్ అయింది. ఇది కొద్దిగా బాగా ఉడకాలి. నూనె బయటికి తేలే వరకు కొద్దిగా ఉడికించుకుందాం. ఇందులో నేను ఈ పల్లీలను కూడా వేయించి పెట్టుకున్నట్టు యాడ్ చేసేసాను, ఎందుకంటే ఆ పులుపు అది కూడా పట్టుకుంటుంది అల్లం. అందుకు ఇది ఒక 5 minutes ఉడికించుకుంటే మనకు పేస్ట్ తయారైపోతుంది లెమన్ రైస్కి. ఇది నా ప్రాసెస్లో చేశాను. కొద్దిమంది అల్లం వేసుకోరు, బట్ అల్లం వేసుకొని చూడండి ఒకసారి, టేస్ట్ బాగుంటుంది. నిమ్మకాయ కూడా చాలా మటుకు రైస్లో కలుపుతారు. ఇలా వేసి ఉడికించి కొద్దిగా మనం చల్లగా అయిపోయిన తర్వాత వేడివేడి అన్నంలో కలిపితే చాలా టేస్ట్ వస్తుంది. చేదు వస్తుంది నిమ్మకాయ అంటారు, ఏం చేదు రాదు. ఈ లెమన్ రైస్ కాంబినేషన్లోకి వంకాయ, ఆలుగడ్డ వేసి ఇలా ఫ్రై చేసి పెట్టాను. ఇప్పుడు మనకి ఇక్కడ పేస్ట్ కూడా తయారైపోయింది. బంద్ చేసేద్దాం. ఇది చల్లగా అయిన తర్వాత వేడి వేడి అన్నంలో కలిపేసుకోవడమే. ఇప్పుడు మన రైస్ వేడివేడిగా తయారైపోయింది. ఇందులో మనం చేసి పెట్టుకున్న పేస్ట్ని వేసేద్దాం. సాల్ట్ కూడా యాడ్ చేసాం కాబట్టి జస్ట్ నీట్గా మిక్స్ చేసుకోవడమే. ఇప్పుడు మనకి ఇష్టమైన లెమన్ రైస్ అండ్ బ్రింజల్ పొటాటో కర్రీ దీని కాంబినేషన్లో చాలా టేస్టీగా ఉంటుంది. పిల్లలైతే చాలా బాగా తింటారుగా. ఇలా చేయండి, అందరూ ట్రై చేయండి. అలాగే మా బాల్కనీలో బర్డ్స్ ఉన్నాయి, అవి రోజు వాటికి ఫీడింగ్ అన్నీ పెడుతూ ఉంటాం కదా.
ఎంత హ్యాపీగా ఉన్నాయో ఆ వీడియో కూడా షేర్ చేస్తున్నాను, చూడండి. నచ్చుతుంది అనుకుంటున్నాను. నచ్చినట్టయితే షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.